決定說表真經，有人不肯認真經，直載經源佛所印，萬有順記我不靈，牟尼珠人不識，如來藏理親修得，欲般信用空不空，一顆圓光色非色，淨我根得我力，為淨乃至難可測。鏡裡看形經不難，水中撮月淨念得，雙獨行雙獨步，達者當有涅槃路。調古神清風自高，無喙骨講人不過。強色主口清平，實是心平道不平。貧者心常疲如甲，多則心中無價定，無價定用無盡。日不應機終不認，三心四智體中圓，八界六通心地印。